মৰমৰ ছাত্ৰ-ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ 7 হিন্দীৰ পাঠ 11 কাগজ কি কাহানী এই পাঠৰ প্ৰশ্ন উত্তৰ কেতিয়া। গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো তেতিয়া লাইক কৰি দিবা আৰু যদি এতিয়ালৈকে তোমালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। ইয়াৰ পৰা তোমালোকৰ অভ্যাসমালা আৰম্ভ হৈছে, হঠাৎ অনুশীলনী আৰম্ভ হৈছে আৰু ইয়াত গৈ শেষ হৈছে। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। তোমালোকে এই ভিডিঅ'টোত প্ৰত্যেকটো প্ৰশ্ন উত্তৰ পাই যাবা আৰু প্ৰশ্ন উত্তৰকেইটা মই বুজাই দিবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা। তোমালোকক 1 নম্বৰত দিছে प्रश्नों के लिए दिए गए उत्तरों में से सही उत्तर चुनो। তোমালোকক ক খ আৰু গ এই তিনিটা MCQ দিছে। তাৰমানে চাৰিটা অপশ্যন আছে, শুদ্ধ অপশ্যনটো বাছি উলিয়াব লাগে। তো চোৱা ক'ত দিছে কাগজ का आविष्कार किस देश में हुआ था। কাগজৰ আৱিষ্কাৰ কোন দেশত হৈছিল দিছে, ভাৰতত নে চীনত নে জাপানত নে ব্ৰিটেইনত। তোমালোকে পাঠটো পঢ়িলে জানিব পাৰিবা যে কাগজৰ আৱিষ্কাৰ চীনত হৈছিল, গতিকে উত্তৰত পঢ়িব চীন। ঠিক আছে, সেকেন্ড অপশ্যনটো। ওকে, তাৰপিছত তোমালোকক খত সুধিছে प्राचीन चीन में किस पेड़ से कागज बनाया जाता था। তাৰমানে প্ৰাচীন চীনত কি গছৰ পৰা কাগজ তৈয়াৰ কৰা হৈছিল। তাৰমানে প্ৰাচীন কালত চীন দেশত কি গছৰ পৰা কাগজ তৈয়াৰ কৰা হৈছিল। প্ৰথমে আছে পেপিৰ্ছ, শহতুত। এইটো একচুৱেলি স্পেলিং মিষ্টেক হৈ আছে, শহতুত হ'ব। মই স্ক্ৰীনত দি দিম আৰু কিতাপতো আছেই ন, কিতাপৰ পৰা চাইছে তোমালোকে সেকেন্ড অপশ্যনটো লিখি দিব পাৰা। সেকেন্ড অপশ্যনটো শুদ্ধ হ'ব, কি বাছ কান্না এই দুটা শুদ্ধ নহয়, সেকেন্ড অপশ্যনটো শুদ্ধ হ'ব। শহতুত কিতাপত আছে আৰু মই পাৰিলে স্ক্ৰীনত দি দিম, তোমালোকে স্ক্ৰীনৰ পৰা চাইছে লিখি ল'বা। ঠিক আছে, এই নটো নবহি ত বহিব। ওকে, তাৰপিছত তোমালোকক গত সুধিছে उत्तम कागज किससे तैयार होता है। उत्तम कागज किहर পৰা তৈয়াৰ হয়। प्रथम ऑप्शन पेड़ के गूदे से, सेकंड ऑप्शन रेशे से, थर्ड ऑप्शन पत्ते से, फोर्थ ऑप्शन साल से। तो एटू শুদ্ধ হ'ব সেকেন্ড অপশ্যনটো। ঠিক আছে, ৰেচে से। ওকে, তাৰমানে গোটেইকেইটাৰ সেকেন্ড অপশ্যন কেইটাই শুদ্ধ হয়। প্ৰথমটোৰ সেকেন্ড অপশ্যন চীন, দ্বিতীয়টোৰ সেকেন্ড অপশ্যন শহতুত আৰু তৃতীয়টোৰ সেকেন্ড অপশ্যন ৰেচেছে। ওকে, তোমালোকে উত্তৰটি ৰেচেছে বুলি লিখিবা। তোমালোকক 2 নম্বৰত দিছে এক বাক্য মে উত্তৰ দো। এটা বাক্যত উত্তৰ দিবলৈ দিছে। চোৱা ক'ত আছে कागज किस प्रकार आज हमारी जीवन चर्चा का महत्वपूर्ण अंग बन गया है। তাৰমানে তোমালোকক কৈছে যে আজিৰ দিনত কাগজ কেনেকৈ আমাৰ জীৱনৰ এক গুৰুত্বপূৰ্ণ অংগ হৈ পৰিছে। ওকে, এই প্ৰশ্নটোৰ উত্তৰ এটা বাক্যত দিয়া সম্ভৱ নহয়, সেইকাৰণে অলপ লং হৈ গ'ল, চিন্তা নকৰিবা, সহজেই হয়। এইটো তোমালোকে লিখিবা आज के ज़माने में हम जिधर भी दृष्टि डालते हैं उधर ही कागज उपयोग दिखाई देते हैं। विभिन्न रंगों के कागजों का विविध प्रयोग होता है। इस प्रकार कागज आज हमारी जीवन चर्चा का महत्वपूर्ण अंग बन गया है। ঠিক আছে, কিতাপ বনাবৰ কাৰণে কাগজ ব্যৱহাৰ কৰা হয়, বহি বনাবৰ কাৰণে কাগজ ব্যৱহাৰ কৰা হয়, কিবা বস্তু পেকিং কৰিবৰ কাৰণে কাগজ ব্যৱহাৰ কৰা হয়। তাৰমানে কাগজৰ বিভিন্ন ব্যৱহাৰ আছে হয়নে, সেইকাৰণে কাগজ আমাৰ জীৱনৰ এক গুৰুত্বপূৰ্ণ অংগ হৈ পৰিছে। ওকে, সেইদৰে লিখি ল'ব, উত্তৰটো সহজেই হয়। নেক্সট কুৱেশ্যনটোলৈ চোৱা। তাৰপিছৰ ঘৰত তোমালোকক সুধিছে যে কাগজ কা আৱিষ্কাৰ কিসনে কিয়া। ঠিক আছে, কাগজৰ আৱিষ্কাৰ কোনে কৰিছিল তোমালোকক সুধিছে। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তোমালোকে এইটো কিন্তু মুখস্থ কৰি ৰাখিবা। ঠিক আছে, পৰীক্ষাত অহাৰ বহুত সম্ভাৱনা আছে। তো ইয়াৰ উত্তৰটো হ'ব কাগজ কা আৱিষ্কাৰ চাইলুন নে কিয়া। কোনে কৰিছিল, চাইলুন নে। ঠিক আছে, এইটো মানে চীনৰ এজন ব্যক্তি আছিল চাইলুন। গদ দিছে अंग्रेजी भाषा का पेपर शब्द किस शब्द से बना है। তাৰমানে ইংৰাজী ভাষাৰ পেপাৰ শব্দটো কোনটো শব্দৰ পৰা আহিছে তোমালোকক সুধিছে। তো তোমালোকে উত্তৰত লিখিবা अंग्रेजी भाषा का पेपर शब्द पेपिर्स शब्द से बना है। ঠিক আছে, এই শব্দটোৰ পৰা বনিছে, তাৰমানে এই শব্দটোৰ পৰা আহিছে। ওকে, তাৰপিছত গদ দিছে
पेड़ के रेशों में कौन से तत्व पाए जाते हैं তাৰমানে তোমালোকক সুধিছে যে গছৰ আহত কোনবোৰ মৌল পোৱা যায় বা কোনবোৰ তত্ব পোৱা যায় ওকে তো ইয়াৰ উত্তৰত লিখিবা পেকটিক মাৰি চিনি আদি তত্ব পাই যাতে হে ঠিক আছে সহজ হৈ কেইটা যেহেতু এটা বাক্যত উত্তৰ দিবলৈ দিছে এইকাৰণে একেবাৰে চমুচমুকৈ উত্তৰকেইটা লিখিছো ওকে 3 নম্বৰত তোমালোকক দিছে সংক্ষেপ में उत्तर दो তলতে প্ৰশ্নকেইটাৰ উত্তৰ সংক্ষেপত দিবলৈ দিছে চোৱা কত তোমালোকক সুধিছে कागज हमारे किस काम आता है তাৰমানে কাগজেৰে আমি কি কাম কৰো उत्तर लिखिबा कागज हमारे बहुत काम आता है हम कागज में लिखते हैं चित्र अंकन करते हैं और बहुत कुछ करते हैं कागजत আমি লিখো कागजत चित्र अंकन करो और कागजेৰে बहुत काम करो হয়নে তো যদি তোমালোকে উত্তৰটো লিখিবা ক তোমালোকক দিছে चीन के राजा ने साइलुन से क्या कहा था चीनर रजाई साइलुनक की কৈছিল तो यार उत्तरत होबो चीन के राजा ने साइलुन से कहा कि वह एक ऐसा खोज करे कि संसार में उसका नाम हो जाए और आने वाली पीढ़ियां भी उस चीज को देखकर उसको याद करे বুজিলা নে চীনৰ ৰজাই সাইলুনক কৈছিল যে তুমি এনেকুৱা কিবা এটা বস্তু আৱিষ্কাৰ কৰা যিটো দেখি পৃথিৱীত তোমাৰ এটা নাম হৈ যায় আৰু নৱপ্ৰজন্মই যাতে হেতুক দেখি তোমাক মনত পেলায় তোমাক যাতে স্মৰণ কৰে ঠিক আছে এনেকৈ চীনৰ ৰজাই কৈছিল আৰু সেই কথা শুনি সাইলুনে পেপাৰ আৱিষ্কাৰ কৰিছিল ঠিক আছে তাৰ পিছত মলকক গদ দিছে साइलुन ने कागज की खोज कैसे की तो यार उत्तर तुम्हारे लिखिबा साइलुन ने कागज के लिए शहतूत के पेड़ को सुना और शहतूत के पेड़ को बहुत देर तक सिला सिलने पर उसके भीतर से बारीक रेशे निकल आए और उस रेशों को पानी मिलाकर खूब पीसते पीसते जब उसकी लुगदी सी बन गई तो उसे सूखने के लिए धूप में रख दिया लुगदी सूखकर एक कठोर परत बन गई बाद में उसने उस परत को लकड़ी के पट्टे पर रखकर समतल कर दिया इस प्रकार साइलुन ने कागज का निर्माण किया था ताबिसुत घट दिसे कागज किन किन चीजों से बनाया जाता है तो यार उत्तर तुम्हारे लिखिबा कागज खाद सड़ी हुई लकड़ी भूसी तथा अन्य घास फूस से बनाया जाता है उंगती से कागज के निर्माण से पर्यावरण पर क्या प्रभाव पड़ता है तो यार उत्तर लिखिबा कागज के निर्माण से पर्यावरण पर बहुत प्रभाव पड़ता है वायु अशुद्ध हो जाता है और उसी कारण बहुत बीमार होने लगता है ठीक है कागज प्रस्तुत যেতিয়া কৰা হয় তেতিয়া বায়ু প্ৰদূষিত হৈ যায় আৰু সেই বায়ু প্ৰদূষিত বায়ু যেতিয়া মানুহে উশাহত লয় তেতিয়া বহুত বেমাৰ হয় সেইকাৰণে তোমালোকে কাগজ নষ্ট নকৰিবা যেতিয়া প্ৰয়োজন হয় তেতিয়াহে ব্যৱহাৰ কৰিবা ঠিক আছে पेड़ काटने पड़ते हैं पेड़ काटने से हमारे पर्यावरण की नुकसान होता है और तुम लोग तो जानाई जे उद्भिद आमार कारण किमान इम्पोर्टेंट है कागज तैयार करिবৰ কাৰণে উদ্ভিদ কাটিব লগা হয় যাৰ কাৰণে আমাৰ পৰিবেশৰ ক্ষতি হয় ঠিক আছে তো সেইকাৰণে তোমালোকে পেপাৰ প্ৰয়োজনতহে ব্যৱহাৰ কৰিবা প্ৰয়োজন নহলে ব্যৱহাৰ নকৰিবা আৰু কেতিয়াও নষ্ট নকৰিবা ঠিক আছে এতিয়া সাইড চোৱা সাইড দিছে সত্য কথন के आगे सत्य और गलत कथन के आगे गलत निशान लगाओ তাৰমানে তোমালোকক শুদ্ধ শুদ্ধ নিৰ্ণয় কৰিবলৈ দিছে ओके চোৱা কত তোমালোকক খুদিছে सफेद कागज पर सुंदर लिखावट बनती है এটো সত্য হয় গতিকে তোমালোকে এনেকে ৰাইট চিন দিব পাৰা নতুবা এনেকে সত্য বুলি লিখি দিব পাৰা বা তোমালোকে সহি বুলি ক'ব পাৰা মানে সহি বুলি এনেকে লিখি দিব পাৰা ঠিক আছে বা এনেকে সত্য বুলি লিখিলেও কোনো প্ৰবলেম নহব তাৰ পিছত তোমালোকক খত দিছে पहले मनुष्य कागज पर लिखता था এটো শুদ্ধ নহয় আগতে মানুহে গছৰ বাকলি জীৱ-জন্তুৰ ছাল পাথৰ এবিলাকত লিখিছিল আৰু কাগজ আৱিষ্কাৰ হোৱাৰ পিছৰে পৰাহে মানুহে কাগজত লিখা আৰম্ভ কৰিছিল এনে গতিকে এটো
অশুদ্ধ হ'ব তোমালোকে এনেকৈ ক্ৰছ চিন দিব পাৰা নতুবা এনেকৈ গলত বুলি লিখি দিব পাৰা ওকে তাৰপিছত গত চোৱা গত তোমালোকক দিছে সাইলুন কি খুজু সে চীন কা ৰাজা নাখোজ থা তো এটো ভুল হ'ব হয়নে চীনৰ ৰজা নাখোজ নাছিল চীনৰ ৰজাই ভাল পাইছিল ওকে গতিকে এটো গলত হৈ যাব তোমালোকে এনেকৈ ক্ৰছ চিন দিব পাৰা নতুবা এনেকৈ গলত বুলি লিখি দিব পাৰা ओके তাৰপিছত গদ দিছে कागज बनाने के लिए लुगदी तैयार की जाती है यस এটো সত্য হয় তাৰমানে শুদ্ধ হয় তোমালোকে উত্তৰ দি সত্য বুলি লিখি দিবা তাৰপিছত উংগত আছে चीन में आज भी हाथ से कागज बनाया जाता है এটো শুদ্ধ হয় কাৰণ টেকনলজি আৰু সায়েন্স বহুত ডেভেলপ হৈছে হয়নে তো আগৰ দৰে আজিকালি আৰু হাতেৰে কাগজ বনোৱা নহয় ओके গতিকে এটো গলত হৈ যাব ओके सोआ प्रथम शब्द से असम के जागीरोड में कागज बनाने का एक बड़ा कारखाना है यस एटो शुद्ध হয় तुम लोग पाठ के आसपास और 1 नंबर दिसे कागज चीन देश की देन है चीन ने संसार को और क्या-क्या चीजें दी है तो प्रश्न बुझिलाने तार माने प्रथमे चीन देशत कागज आविष्कार হৈছিল আৰু তাৰ পিছত চীন দেশৰ পৰা পৃথিৱীৰ বাকি দেশবোৰে কাগজ বনোৱা শিকিছিল ঠিক আছে তো তাৰ পিছত তোমালোক খুজিছে চীন ने संसार को और क्या-क्या चीजें दी है কাগজৰ উপৰিও চীন দেশে পৃথিৱীৰ বেলেগ বেলেগ দেশক কি শিকাইছে মানে চীন দেশৰ পৰা পৃথিৱীৰ বেলেগ বেলেগ দেশে আৰু কি পাইছে ओके तो उत्तर तुम्हारे लिखिबा चीन ने संसार को विभिन्न क्षेत्रों में अनेक चीजें प्रदान की है जैसे कि शिल्प विज्ञान तकनीक धर्म साहित्य भोजन और व्यापार ओके इधर तुम्हारे लिखिबा सहजे হয় प्रश्नर उत्तर मान कठिन নহয় नेक्स्ट 2 नंबरत আছে कागज का दोबारा प्रयोग किस काम में किया जा सकता है तमाने कागजर पुनर्व्यवहार की कामत কৰিব পৰা যায় তো ইয়াৰ উত্তৰ তোমালোকে লিখিবা कागज का दोबारा प्रयोग लेखन पैकेजिंग कला और नक्शा बनाने में हो सकता है इसके अलावा यह कई अन्य कामों में भी उपयोगी है ओके इधर लिख लबा तीनटा से कागज ज्ञान विज्ञान के विस्तार का महत्वपूर्ण साधन किस प्रकार है तो यार तो तुम्हारे लिखिबा कागज ज्ञान विज्ञान के विस्तार का महत्वपूर्ण साधन बना है कागज में लिखी गई अनगिनत पुस्तकें एक भाषा से दूसरी भाषा में और दूसरी भाषा से तीसरी भाषा तक अनुवाद करके सभ्यता का भरपूर विकास हो चुका है कागज में लिखी गई कोई भी चीज़ भविष्य के लिए हम संरक्षित कर सकते हैं ताकि पीछे की पीढ़ियों उससे कुछ ज्ञान प्राप्त कर सके इस प्रकार कागज ज्ञान विज्ञान के विस्तार का महत्वपूर्ण साधन बन चुका है 4 नंबर दिसे असम में कागज के कारखाने कहाँ है विस्तृत जानकारी प्राप्त करो तो यार उत्तर तुम्हारे लिखिबा असम में कागज कल जागीरोड जुगीथोपा पानीखाइती पंचगराम नामक स्थान पर है ओके इधर तुम लोग उत्तर लिखि लबा क्वेश्चन 5 चुआ क्वेश्चन 5 दिसे समूह में बैठकर भारतवर्ष के मानचित्र में कागज उत्पादन के स्थानों को ढूंढो तो एटू इम्पोर्टेन्ट নহয় और पाइले तुमलोके निजे निजे चेष्टा करिबा ठीक আছে जेतु मानचित्ৰৰ प्रयोजन गटिके तुमलोके निजे निजे चेष्टा करिब লাগিব क्वेश्चन 5 चुआ क्वेश्चन 5 दिसे कागज से क्या चीजें बनती है तारमाने कागजेरे की बस्तु बनवा হয় सोचो और 5 वाक्य लिखो भाबिबोलै दिसे और 5टा वाक्य लिखिबोलै दिसे तो यार उत्तर तुमलोके लिखिबा कागज से पुस्तक बनती है तारमाने कागजेरे किताब बनवा হয় सजावट की सामग्री बनती है नेक्स्ट रंग बिरंगी फूल बनते हैं नेक्स्ट अभ्यास पुस्तिका बनती है नेक्स्ट प्रश्न पत्र बनाने में कागज का उपयोग होता है ओके तो दिले तुमलोके उत्तरটো लिखि लबा सहजै হয় বেছি টান নহয় তাৰ পিছত व्याकरणৰ 1 नंबर दिसे आओ जाने जिस शब्द से किसी कार्य के करने या होने का बोध होता है
उसे क्रिया कहते हैं ঠিক আছে যি শব্দৰ দ্বাৰা কোনো কাম কৰা বা হোৱা বুজায় সেই শব্দটোকে ক্ৰিয়া বুলি কোৱা হয় ইংলিছত ভাৰ্ব বুলি কোৱা হয় ঠিক আছে মানে কোনো কাম কৰা বা হোৱা বুজোৱা পদকে ক্ৰিয়াপদ বুলি কোৱা হয় যেনে খেলা পঢ়া শুনা হাতুৰা মাছ মাৰা ঠিক আছে মানে যি কোনো কামে হৈছে ক্ৰিয়া তোমালোকে কামক ক্ৰিয়া বুলি ক'ব পাৰা ঠিক আছে যেনে খেলা পঢ়া तार पिছত दिसे अब ध्यान से देखो संगीता पुस्तक पढ़ती है याद पढ़ती है एक क्रिया दीपू पत्र लिखता है एक क्रिया धीरेन खेलता है एक क्रिया शिक्षक हिंदी पढ़ाते हैं एक क्रिया अब तुम लोग नीचे के वाक्यों में से क्रिया शब्द चार्ट कर लिखो এতিয়া এই বাক্য কিটাৰ পৰা ক্ৰিয়া শব্দ কিটা বাছি উলিয়াই তোমালোকক লিখিবলৈ দিছে একেবাৰে সহজ হয় ओके যেটো শব্দই কোনো কাম কৰা বুজায় হেতু হৈছে ক্ৰিয়া তেনে একেটো হৈছে বাক্য আৰু ইয়াত লিখিব লাগে ক্ৰিয়াপদ কিটা লড়কে খেলতে হে হৈছে ক্ৰিয়া তোমালোকে খেলতে হে লিখি দিবা জাবেদ আম खाता है হৈছে ক্ৰিয়া তোমালোকে खाता है লিখি দিবা নেক্সট আছে মনীষ পুস্তক पढ़ता है হৈছে ক্ৰিয়া গতিকে তোমালোকে पढ़ता है ইয়াত লিখি দিবা নেক্সট আছে मीरा गाना गाती है হৈছে ক্ৰিয়া তোমালোকে ইয়াত লিখি দিবা गाती है ঠিক আছে নেক্সট 2 नंबर दिसे वाक्य में क्रिया शब्द का प्रयोग कई रूपों में होता है कर्ता के अनुसार राजन विद्यालय गया राजन तो होइसे कर्ता और गया होइसे क्रिया राधा बाजार जाएगी होइसे क्रिया और राधा होइसे कर्ता ठीक है अच्छा कर्म के अनुसार पंकज ने रोटी खाई पंकज होइसे कर्ता रोटी होइसे कर्म और खाई होइसे क्रिया नेक्स्ट আছে सायरा ने फल खाया सायरा होइसे कर्ता फल होइसे कर्म और खाया होइसे क्रिया ठीक আছে तो এই দুই ধৰণে क्रिया व्यवहार হয় তাৰ পিছত তোমালোকক দিছে अब तुम लोग नीचे के वाक्यों को ध्यान से पढ़ो और उन्हें दिए गए निर्देश अनुसार सजाओ सोआ ইয়াত যিকেইটা বাক্য আছে এই বাক্যকেইটাক এইদৰে সজাবলৈ দিছে कर्ता के अनुसार और कर्म के अनुसार कत আছে रहीम खेलता है एटु हबो कर्ता के अनुसार यात क्रियापद নাই सॉरी कर्म নাই हने रहीम एटु হৈছে कर्ता और खेलता है एटु হৈছে क्रिया यात कर्मपद নাই नेक्स्ट আছে लड़का गाना गाता है एटु कर्ता के अनुसार यात बहिबो ओके नेक्स्ट আছে गुरुजी ने हमें हिंदी पढ़ाई यात हिंदी तो होइसे कर्म गतिके एटु यात बहिबो ओके नेक्स्ट আছে गीता हस्ती है एटु यात बहिबो ओके कारण यात कर्म নাই नेक्स्ट আছে महेश ने पत्र लिखा एटु यात बहिबो कारण पत्र तो होइसे कर्म नेक्स्ट আছে राजू ने कहानी सुनाई एटु यात बहिबो कहानी तो होइसे कर्म तो যদি তোমালোকে লিখি লবা সহজেই হয় হয়নে इथे तीनित सोआ तीनित दिसे कर्ता के लिंग और वचन के अनुसार क्रिया का रूप इस प्रकार बदलता है ठीक है तो कर्तार लिंग और वचनर ऊपर निर्भर करी क्रियार माने क्रियापदर रूप चेंज হয় जेने राम बाजार गया राम होइसे पुंलिंग लरा सीता बाजार गई जेतिया सीता शब्दটো ইয়াত বহিছে অৰ্থাৎ স্ত্ৰীলিংগ এটা শব্দ বহিছে তেতিয়া এই গয়া শব্দটো গই হৈ গল তাৰ মানে ক্ৰিয়াপদৰ ৰূপ চেঞ্জ হৈ গল হয়নে নেক্সট আছে লড়কা খেলতা হে ঠিক আছে ইয়াত এজন লৰাক বুজাইছে একবচনত প্ৰয়োগ হৈছে ইয়াত লড়কে খেলতে হে যেতিয়া লড়কি শব্দ আহি গল লড়কি মানে লৰাবোৰ ঠিক আছে তেতিয়া ইয়াত খেলতে আহি গল তাৰ মানে ক্ৰিয়াপদৰ रूप चेंज हो गल है तार कर्तार वचन परिवर्तन हले क्रियापदर रूप चेंज हो जाए और कर्तार लिंग परिवर्तन हलेও क्रियापदर रूप चेंज हो जाए ओके तार दिसे तुमलोকক अब तुम लोग बॉक्स में लिखे वाक्यों में लिंग और वचन के अनुसार क्रिया के रूप लिखो तो जिकिटा वाक्य আছে এই বাক্যকেইটাত ব্যৱহাৰ হোৱা যিকিটা ক্ৰিয়াপদ আছে সেই ক্ৰিয়াপদ केटार रूप चेंज कर लिखिबले दिसे लड़की नाचती है लड़का नाचता है होबो ठीक है जेतु लड़की আছে
স্ত্ৰীলিংগ শব্দ ইয়াত লড়কা হৈছে পুংলিংগ শব্দ গতিকে ইয়াত বহিব নাস্তা হে ওকে তাৰপিছত খত আছে মোহন আতা হে ঠিক আছে ইয়াত মোহনটো হৈছে পুংলিংগ শব্দ আৰু ইয়াত মীৰাটো হৈছে স্ত্ৰীলিংগ শব্দ যেটো মোহন আতা হে গতিকে ইয়াত মীৰা আতি হে হ'ব ঠিক আছে তাৰ মানে ক্ৰিয়াপদৰ ৰূপ চেঞ্জ হৈ যাব নেক্সট আছে বচন के अनुसार ঠিক আছে ইয়াত এইকিটা লিঙ্গ के अनुसार তাৰ মানে লিঙ্গ অনুসৰি আৰু এইকিটা বচন অনুসৰি তাৰ মানে একবচন আৰু বহুবচনৰ মানে একবচন যেতিয়া কৰ্তাটো একবচন হ'ব তেতিয়া হেহত আকাৰ থাকিব আৰু যেতিয়া কৰ্তাটো বহুবচন হ'ব তেতিয়া হেহত একাৰ থাকিব আৰু কৰ্তাটো যদি স্ত্ৰীলিংগ বহুবচন হয় তেতিয়া হলে ইকাৰ থাকিব ওকে সো গুড়া দৌড়তা है গুড়ে डरते हैं গুড়ে শব্দটো বহুবচন হয় আৰু গুড়াটো একবচন হয় গতিকে ইয়াত দৌড়তে হে হ'ব ইয়াত ডৰতা হে হ'ব নেক্সট আছে গাই গাছ খাতি হে গায়ে গাছ খাতি হে গায়ে শব্দটো বহুবচন হয় বাট স্ত্ৰীলিংগ হয় সেইকাৰণে খাতি হে হ'ব খাতে হে নহব ঠিক আছে নেক্সট আছে गोविंद पढ़ता है सीता पढ़ती है हितेश दौड़ता है शेफाली दौड़ती है ओके नेक्स्ट আছে बगुला उड़ता है बगुले उड़ते हैं पत्ता गिरता है पत्ते गिरते हैं तो इधर তোমালোকে লিখি লবা সহজেই হয় नेक्स्ट दिसे आओ ये भी जाने कौन से बाप के इंजन का आविष्कार करने वाले जेम्स वाट नेक्स्ट से रेडियो का आविष्कार करने वाले मार्कोरी ठीक है मार्कोरी रेडियो आविष्कार करिছিল नेक्स्ट আছে टेलीफोन का आविष्कार करने वाले ग्राहम बेल टेलीफोन आविष्कार करिছিল नेक्स्ट আছে पौधों में जीवन का आविष्कार करने वाले जगदीश चंद्र बसु ठीक है उद्भिदतो जे जीव থাকে এটো आविष्कार कोने करिছিল जगदीश चंद्र बसुए नेक्स्ट আছে कार का आविष्कार करने वाले माइकल फोर्ड ओके तो किटा तुमलोके পঢ়িবা ব্যক্তিকেজনৰ নাম মনত ৰখাই থৈ দিবা কোনে কি আৱিষ্কাৰ কৰিছিল পৰীক্ষাত আহিব পাৰে नेक्स्ट परियोजना এটা আছে परियोजनाটো তোমালোকক কৈছে तुम्हारे जीवन में प्रयोग में आने वाले बहुत सी चीजें या मशीनें हैं उनको ढूंढो और चित्र बनाओ तो তোমালোকে নিজে চেষ্টা কৰিবা परियोजनाটো কমপ্লিট কৰিবলৈ ओके তাৰপিছত তোমালোকক দিছে आओ पाठ में आए कुछ शब्दों के अर्थ जाने তাৰ মানে পাঠত ব্যৱহাৰ হোৱা কেইটামান শব্দৰ অৰ্থ ইয়াত তোমালোকক দি দিছে ओके जने प्रतिभा माने कुछ नया करने की जन्मजात शक्ति ठीक है আৰু তোমালোকে এটা পঢ়িবা পঢ়ি একেবাৰে মুখস্থ কৰি পেলাবা ओके তো ছাত্ৰ-ছাত্ৰীসকল আজি ভিডিওটো ইমানে আছিল ভিডিওটো কেনে পালা মোক কমেন্ট কৰি জনাবা ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক কৰি দিবা